ఫైనల్లీ రామేశ్వరం కెఫేకి అయితే వచ్చేసాము. ఇన్‌స్టా గానీ, యూట్యూబ్ గానీ ఏది ఓపెన్ చేసినా ఈ కెఫే గురించి అయితే ఒక 1000 పైనే వీడియోస్ ఉంటాయి నాకు తెలిసి. ఇంకంత హైప్ ఏముందబ్బా ఇక్కడ అని చూడ్డానికి వెళ్ళామనమాట. పొద్దున్న 7:30కి అయితే రీచ్ అయిపోయాము. సో, ఎక్కువ రష్ కూడా లేదు. పీస్‌ఫుల్‌గా ఉంది. టెంపుల్ లుక్ అయితే ఉంది యాంబియన్స్ మొత్తం. మేమైతే రొటీన్‌గా ఇడ్లీ వడ కాకుండా అక్కీ రోటి ఇంకా పెసరట్టు ఆర్డర్ చేసుకున్నాము. ఇంకా టేస్ట్ విషయానికొచ్చేస్తే మనం ఇంట్లో అయితే ఎంత హైజీన్‌గా, నీట్‌గా, టేస్టీగా చేసుకుంటామో అంతే బావుందనమాట అక్కడ గూడా. సో, అందుకే అంత హైప్ వచ్చినట్టుంది. ఇంకా లాస్ట్‌లో ఫిల్టర్ కాఫీ అయితే ఆర్డర్ చేసుకున్నాము. ఇక్కడ బ్రేక్‌ఫాస్ట్‌తో పాటు లంచ్ గూడా ఉంటుందంట ఆఫ్టర్‌నూన్. ఫైనల్లీ నేను ఈ కెఫేకి ఇచ్చే రేటింగ్ అయితే 5/5. ఎందుకంటే హైజీన్ మాత్రం అసలు టాప్ నాచ్. ఎక్కడ చూడం ఇంత హైజీనిక్‌గా. సో, సబ్స్క్రైబ్ టు సనామిక వ్లాగ్.